މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ހަނިމާދޫ ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެނޑިޑޭޓުންނަކީ، ކެނޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުލް ޣަފޫރު މޫސާ، މީމު ނޮރަންމަ، ކާފު މާލެ. ކެނޑިޑޭޓް ނަމްބަރު 2، އިދުރީސް ޢަބްދުﷲ، އިރުދޯދި، ހާދާލް، ހަނިމާދޫ. އައްސަލާމު ޢަލައިކުމް. މަޖިލީސް 2024 ހަނިމާދޫ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ރޭޑިއޯ މެދުވެރިކޮށް އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ބަހުސްގެ މަޤްޞަދަކީ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެނޑިޑޭޓުންނަކީ ކޮބާކަމާ، އެ ކެނޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ތަޞައްވުރަކީ ކޮބާކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމަ އެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެނޑިޑޭޓުން އެ ކެނޑިޑޭޓުންގެ ސިޔާސަތާ އެ ކެނޑިޑޭޓުން އިންތިހާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުވެދެވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަކީވެސް މި ބަހުސް ޕީއެސްއެމުން ގެނެސްދޭ މަޤްޞަދެއް. ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުން ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ ދެބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތުގެ އިތުރުން ތިން ސުވާލު އަޅުން ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުސަތެއްގަވެސް ތިޔަ ބޭފުޅުންނަށް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓުގެ ވަގުތުކޮޅެއް. ދެވަނަ ބުރުގަވެސް އަޅުން ދަންނަވާނީ ތިން ސުވާލު. ކޮންމެ ސުވާލެއްގެ ޖަވާބު ދެއްވުމަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓުގެ ވަގުތުކޮޅެއް. ބަހުސް ނިންމާލެވުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން ފުރުސަތެއް އަރުވާނަން. މި ފުރުސަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނެޓުގެ ވަގުތު ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާ ގޮތް ތިޔަބޭފުޅުންގެ ކުރިފުޅުމަތީގަ ވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީނުގަ ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލައަށް ބަދަލުވާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު ކޮންމެ ކެނޑިޑޭޓަކަށްވެސް އަޅުން އަރުވާނަން. ތަޢާރަފްވެ ވަޑައިގަތުމުން ކޮންމެ ބޭފުޅަކަށްވެސް ލިބިވަޑައިގަންނަވާނީ ކުރިންވެސް އަޅުން ފާހަގަކޮށްލި ގޮތަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ތަރުތީބު ނުވަތަ ފުރުސަތު އަޅުން އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިޔަބޭފުޅުންގެ ކެނޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ގޮތަށް އެ ތަރުތީބު. އެމަ ތަޢާރަފުގެ ސުވާލު އަޅުން ދަންނަވާލާނަން، ތިޔަ ކެނޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ކެނޑިޑޭޓުންގެ ތެރެއިން ތިޔަ ކެނޑިޑޭޓް އިންތިހާބު ކުރައްވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ އަޅުން ފުރުސަތު މި އަރުވަނީ ކެނޑިޑޭޓް ނަންބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ހުރި ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމުގައި އިތުރު އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑަކީ ދާއިރާއަށް އުފަން ދަރިއެއް. އަޅުގަނޑު ރަށަކީ ހާދާލް ފިނޭ. އަޅުގަނޑު ތަޢުލީމް ޙާޞިލް ކުރީ ފިނޭ ސްކޫލުން. އެއަށްފަހު މާލޭން ތަޢުލީމް ޙާޞިލް ކުރުމަށް ފަހު، މަތީ ތަޢުލީމް އަޅުގަނޑު ޙާޞިލް ކޮށްފަ ވާނީ ރާއްޖޭން ބޭރުން. ވިޔަފާރިއާ މެނޭޖްމަންޓުން އަޅުގަނޑު މާސްޓަރ ޑިގްރީ ޙާޞިލް ކޮށްފަ ވާނެ. އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ތަޢާރަފަކީ. އަޅުގަނޑަކީ މިހާރުވެސް މި ދާއިރާގެ ހުރި މެމްބަރު. އަދި އެއާއެއްކޮށް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ޚިދުމަތް ކޮށްދީފަ ވާނީ ވަކި ކުލަޔަކަށް، ވަކި އުމުރަކަށް، ވަކި ވިސްނުމަކަށް ބެލުމެއް ނެތި، އެންމެންނަށް ހަމަހަމަކަމާ އިންސާފާ އެއްކޮށް. އެހެންވެ މިއަދުވެސް އަޅުގަނޑު ދާއިރާއިން މި ނިކުންނަނީ ވަރަށް ހިތްހަމަޖެހުމާ އެއްކޮށް، ރައްޔިތުންނަށް އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ކޮށްދިނުމުގެ އުފާ އިޙްސާސް ކުރަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުން މި ފުރުސަތު އަރުވަނީ ކެނޑިޑޭޓް ނަންބަރު 2ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑަކީ ހަނިމާދޫ ދޯދި ޢަބްދުﷲ އާދަމާ ޚަދީޖާ ޢަބްދުއްރަޙްމާނަށް ލިބިފައިވާ ހަ ކުދިންގެ ތެރެއިން ހަނިމާދޫ އިރުދޯދި އިދުރީސް ޢަބްދުﷲ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ އުމުރުން 18 އަހަރުން ފެށިގެން 27 އަހަރު ދުވަހުގެ ދިގު މުއްދަތެއްގަ ސަރުކާރުގެ އެކި އެކި ކުންފުނިތަކުގަ ވަޒީފާ އަދާކޮށްފައިވާ ފަރާތެއް. ހަމަ އެއާއެކު އަޅުގަނޑު ވަޒީފާއިން ރިޓަޔަރ ވެފައި ވާނީ 2019 ވަނަ އަހަރުގެ މާޗު މަހުގެ 4 ވަނަ ދުވަހު. އޭގެ ފަހުން އަޅުގަނޑު މިއަންނަނީ އަޅުގަނޑު ހިއްސާވާ ކުންފުންޏެއްގެ މެނޭޖިން ޑިރެކްޓަރު ކަމުގެ މަގާމު އަދާކުރަމުން. އޭގެ އިތުރުން އަޅުގަނޑަކީ ސިޔާސީ ގޮތުން ހަނިމާދޫ ދާއިރާގެ ޕީޕީއެމް ޕީއެންސީގެ ދާއިރާގެ ރައީސް. އަޅުގަނޑު އެދެނީ ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް ހެޔޮ ބަދަލަކަށް ވޯޓު ދެއްވާނަމަ، މިފަހަރު ކެނޑިޑޭޓް ނަންބަރު 2ކަށް ވޯޓު ދެއްވުން. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން ތަޢާރަފުގެ ފުރުސަތު މި ނިމުނީ. ދެން އޮތީ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. ފުރަތަމަ ބުރުގެ ސުވާލުތަކާ އެކީގަ އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. މަޖިލީސް 2024 ހަނިމާދޫ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު، ސުވާލެއް ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހުގެ ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް އަރުވާނަން. ފުރަތަމަ ސުވާލަކީ، ތިޔަ ކެންޑިޑޭޓު ގެންގުޅުއްވާ މި ދާއިރާގެ ތަޞައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަޞައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާ ކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 2އަކަށް. ޝުކުރިއްޔާ. ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީވަމުން ދާއިރު، ދާއިރާގެ ރަށްތަކަށް ފަތުރުވެރިކަން ފުޅާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑު މަސައްކަތްތައް ކުރުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރެއް. ތައުލީމީ ގޮތުންނާ ސިއްހީ ގޮތުން ދުޅަހެޔޮ ރައްޔިތެއް ދިރިއުޅޭ ރަށްތަކަކަށް ހެދުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ކުރުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރެއް. ޒުވާނުންނަކީ އަބަދު ކުޅިވަރު ކުޅޭ ބައެއްގެ ގޮތުގަ ތިބޭ ތިބުން ހުއްޓުވުމަށް ގެނެސް، ޒުވާނުންނަކީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އަބުރުވެރިކަމާއެކު ދިރިއުޅެވޭނެ ބަޔަކަށް ހެދުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކަކީ އަޅުގަނޑު ކުރާނެ މަސައްކަތްތަކެއް. މުޅި ބޮޑު ތިލަދުންމަތީގެ ރައްޔިތުންނަށް ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް މެދުވެރިކޮށް، ރާއްޖޭން ބޭރަށް އަގުހެޔޮކޮށް ދަތުރުފަތުރު ކުރެވޭނެ ނިޒާމެއް ގާއިމުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރެއް. ދާއިރާގެ ޒުވާނުންނަކީ ދީނަށް ލޯބިކުރާ، މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެގެން ތިބޭ ބަޔަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން މި ފުރުސަތުގަ އަރުވަން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1އަކަށް. އަޅުގަނޑަކީ ދާއިރާގެ މިހާރު ހުރި މެމްބަރު. އަޅުގަނޑުގެ ތަޞައްވަރު މުޅި ދާއިރާގަ ކުރިއަށް އެދަނީ. މާލެ ފިޔަވާ ރާއްޖޭގެ ކުރެވޭ އެންމެ ބޮޑު އިންވެސްޓްމަންޓް ކުރެވިގެން އެދަނީ ހަނިމާދޫގަ. 2.2 ބިލިއަން ރުފިޔާގެ އިންވެސްޓްމަންޓެއް ކުރެވިގެން އެދަނީ. އެއީ އަޅުގަނޑުމެންގެ ތަޞައްވަރުގެ ތެރެއިން އުފަންވެގެން އަންނަ ކަންތައްތައް. ހަމަ އެއާއެކު ދާއިރާގެ ހުރިހާ ރަށެއްގަ އިތުރު ވަޒީފާގެ ފުރުސަތުތައް އިތުރު ކުރެވިފަ ވަނީ. އެ ހުރިހާ ކަމެއް ކުރެވިގެން އެދީ ތަޞައްވަރެއްގެ ތެރެއިން. އަދި އަޅުގަނޑުމެން ދާއިރާގެ ރައްޔިތުންގެ ފަސޭހައަށްޓަކާ އާރުޓީއެލްގެ ހުރިހާ ހިދުމަތެއް ފެށިގެން އެދަނީ. ހަމަ އެއާއެއްކޮށް މި މުސާރަ ވެސް ވަނީ އިތުރުކޮށްދީފަ. ރައްޔިތުންގެ އާއްމު ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދިޔަ 5 އަހަރު. އަޅުގަނޑުމެން އަބަދުވެސް މި ބަލަނީ ކުރި މަގަށް ފުރަތަމަ ކުރަންޖެހޭ ކަންތައްތައް ކޮށް ނިންމާފަ، ދެވަނައަށް ހުރި ކަންތައް. އިރާދަ ކުރެއްވިއްޔާ އަންނަ މިއޮތް 5 އަހަރަކީ ރައްޔިތުންގެ އުފާވެރިކަމަށްޓަކާ، ރައްޔިތުންގެ ކުރިމަގަށްޓަކާ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ ކުރެވިފަ އެހެރަ މަސައްކަތާ އެއްކޮށް ކުރިއަށްދާނެ ކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު، ދެވަނަ ސުވާލަކީ، މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ހިޔާލާއި މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ މި ސުވާލަށް އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ކެންޑިޑޭޓް ނަންބަރު 1އަކަށް. މަޖިލީހަށް ހުށަހެޅޭ ކަންތައްތަކުގަ މިހާރުވެސް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ މަޝްވަރާ އަޅުގަނޑަށް ލިބޭ. 24/7 އަޅުގަނޑަށް ފޯނުން ވާހަކަ ދެކެވޭ. އަދި އެއާއެކު އަޅުގަނޑަށް ދާއިރާގެ ހަމަ އެކަމުގަ އަޅުގަނޑަށް ހިއްސާ ކުރަން ބޭނުންވާ ބޭފުޅުންނަށް އެ މައުލޫމާތުތައް މި އެހެން ވަސީލަތްތައް މެދުވެރިކޮށް ފޯރުކޮށްދެމުންދޭ، އީމެއިލް އަދި އެހެން ގޮތްގޮތުން ވެސް. އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަނީ ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ. ވޭތުވެދިޔަ މި ހިނގާ 5 އަހަރު ތެރޭގަ ވެސް ރައްޔިތުންނަށް ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މަޖިލީހު ތެރެއިން ކޮށްދެވިފަ ވާނެ. އެގޮތުން އިންޑަސްޓްރިއަލް ރިލޭޝަންސްގެ ބިލް އެވަނީ މިހާރު ތައާރަފް ކުރެވިފަ، އަދި މަސައްކަތްތެރިން ހައްގުތަކާ ބެހޭ ގާނޫނުތައް އެވަނީ ތައާރަފް ކުރެވިފަ، އަދި އެއާއެކު މިނިމަމް ވޭޖް އެވަނީ އަޅުގަނޑުމެންނަށް އެކަށައެޅިފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް ތަނުގަ ވެސް ހަމަ ދާއިރާގެ ރައްޔިތުންނާ މުޅި ގައުމުގެ އެންމެހާ ރައްޔިތުންގެ ލާބަޔަށްޓަކާ އަޅުގަނޑުމެން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަން ރާވާފަ ވަނީ. ރައްޔިތުންގެ ހައްގުގަ ކުރަން ޖެހުނު ކޮންމެ ކަމެއް ކުރުމުގަ އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނަން. ހަމަ އެ މަސައްކަތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 2އަކަށް. އާދެ، ދާއިރާގެ ރައްޔިތުންގެ ހެވާ ލާބަޔަށް ކުރެވޭ ކޮންމެ ކަމެއްގަ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންގެ ލަފަޔާ އިރުޝާދު ހޯދާނަން. އެއީ ފޯނުން ކަމުގަ ވިޔަސް، ދާއިރާއަށް ގޮސް ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކޮށްގެން ކަމުގަ ވިޔަސް. އަޅުގަނޑު ވީހާވެސް ބޮޑަށް ބަލާނީ ދާއިރާގެ ކަންތައްތަކުގަ މަޝްވަރާ ކުރުމުގަ ފޯނުކޮށްގެން މަޝްވަރާ ކުރުމަށްވުރެން، އަދި ޕްލެޓްފޯމެއް ގާއިމުކޮށްގެން މަޝްވަރާ ކުރުމަށްވުރެން، ދާއިރާއަށް ގޮސް، ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކޮށްގެން، ދާއިރާގެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ، ދާއިރާ ދިމާވެފާ ކަންތައްތައް، ދާއިރާ ދިމާވެފާ މުހިއްމު ކަންތައްތައް ހޯދުމަށްޓަކާ މަޝްވަރާ ކުރުން. އެގޮތުގެ މަތިން އަޅުގަނޑު 24 ގަޑިއިރު ދާއިރާގެ ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތް ކުރުމުގަ ދެމިހުންނާނަން. ޝުކުރިއްޔާ. އާދެ، ދެން މިއޮތީ މި ބުރުގެ ފަހު ސުވާލު ނުވަތަ ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، ސިޔާސީ ވާދަވެރިކަމުގަ މަޖިލީހުގެ މަސައްކަތަށް ސަމާލުކަން ދިނުމަށްވުރެ ބޮޑަށް މެމްބަރުން ނިސްބަތްވާ ޕާޓީތަކާ ސިޔާސީ ޒުވާބުގަ ވަގުތު ނަގާލާ ކަމަށް ގިނަ ބަޔަކު ދެކޭ. މިކަން ހައްލުކުރަން ތިޔަ ކެންޑިޑޭޓް ކުރައްވާނެ ކަމަކީ ކޮބައިތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މި އަރުވާލަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ނުވާނަން ރައްޔިތުން މަޖިލީހުގަ ކަރާމާތަށް ގެއްލުން ލިބޭނެ ފަދަ ކަމެއް ކުރާނެ މީހަކަށް. އަޅުގަނޑު ނުވާނަން ރައްޔިތުން މަޖިލީހުގެ ފްލޯގަ ބެރުދުންމާރި ތާޅަފިލި ފުންމާނެ މީހަކަށް. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އެދޭ ގޮތަށް ދާއިރާގެ ކަންތައްތައް ބައްޓަން ކުރުމުގަ އަދި ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ ގާނޫނުތައް ފަރުމާކޮށް، ގާނޫނުތައް ހުށަހަޅާ، އަދި އިސްލާހު ކުރަންޖެހޭ ގާނޫނުތައް ހުށަހެޅުމުގަ ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައްތައް ކުރުމަށް. ހަމަ އެއާއެކު އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ޔަގީންކަން ދޭން ބޭނުންވަނީ، މި ގޮނޑިއަށް ތިޔަބޭފުޅުން އަޅުގަނޑު އިންތިހާބު ކުރައްވައިފިނަމަ، މި ގޮނޑި ވާނީ ތިޔަބޭފުޅުން ފަހުރުވެރިވެގެން ދާނެ ފަދަ ގޮނޑިއަކަށޭ. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ރައްޔިތު މަޖިލީހުގެ ތާރީހުގަ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑަށް ފެނިއްޖެ. އަޅުގަނޑު 15 ވަރަކަށް އަހަރު ރައްޔިތު މަޖިލީހުގަ ހޭދަކޮށްފިން. ހަމަ އަދި އެއަށްވުރެ ގިނަ މުއްދަތު ސިޔާސީ ކަންތަކުގަ ހޭދަކޮށްފިން. ސިޔާސީ ލީޑަރުންގެ ހުންނަންޖެހޭނެ މައިބަދަ ރައްޔިތު މަޖިލީހާ ހިސާބަށް ކަންކަން ނުގެނެސް ވާހަކަ ދައްކައިގެން ހައްލުކުރުން. އެކަން ނުވީމާ އެ މި އަންނަނީ ދެން ރައްޔިތު މަޖިލީހުގެ ތެރެއަށް. ރައްޔިތު މަޖިލީހުގެ ތެރެއަށް އައިސްގެން އެ ހޫނުގެ ތެރޭގަ ކަންކަން ހިނގަމުން އެދަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ހަމަ ފެންނާނެ، އަޅުގަނޑު ވަރަށް ބަސްއަހާ ރީތިކޮށް ގޮނޑީގަ އިންނަ މެމްބަރެއް ގޮތުގަ ފެންނާނެ. ދުންމާރިއެއްގެ ސަތެއް ނުލަން. ހަމަ އެއްވެސް ކަމެއް ނުކުރާ، ރައްޔިތުން ހައްގުގަ ބުނަންޖެހޭ އެއްޗެއް ބުނުން ފިޔަވާ، އެހެން ކަމެއް ކުރާ މެމްބަރެއް ގޮތުގަ އަޅުގަނޑެއް މަޖިލިސް ތެރެއަކުން ފެނިގެންނެއް ނުދާނެ. މަޖިލީހު ކަންކަން ރަނގަޅުވާންޖެހޭ، އިސްލާހުވާންޖެހޭ، މުޅި ރާއްޖެއަށް ސިޔާސީ މައިދާނަށް ހެޔޮ ބަދަލެއް އަންނަންޖެހޭ. އެ ބަދަލު ފެނިގެން ދިޔާމާ، އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަ މަންޒަރު މުޅިން ބަދަލުވެގެން ދާނެ. އެކަމުގެ އުއްމީދު އަޅުގަނޑުމެން އެބައޮތް. އިރާދަކުރެއްވިޔާ ކުރިމަގުގަ އެކަން އަޅުގަނޑުމެން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއާ ހިސާބުން ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެން އޮތީ ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާ އެކީގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. މަޖިލީސް 2024 ހަނިމާދޫ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ރޭޑިއޯއިން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް އަނެއްކާވެސް ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު. ސުވާލު ތަކުރާރެއް ނުކުރާނަން. ދެން ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ކުރީ ބުރާ ހިލާފަށް މި ބުރުގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނީ އަޅުގަނޑު ކައިރީގަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހިރީ ތިޔަ ކެންޑިޑޭޓުންނާ ކުރެއްވުމަށް ދާއިރާގެ ރައްޔިތުން އަޅުމެން ހުޅުވާލި ފުރުސަތެއްގަ އެސްއެމްއެސް ކުރައްވާފަ ހުރި ބައެއް ސުވާލުތައް. އެގޮތުން އެންމެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ނަގާނަން. ފުރަތަމަ ސުވާލަކީ، އަދުލު އިންސާފުގެ ދާއިރާ ހަރުދަނާ ކުރުމަށް މަޖިލީހުގެ ތެރެއިން މިހާރު ކުރައްވަންޖެހޭ ކަމަށް ދެކެވަޑައިގަންނަވާ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. އަދުލު އިންސާފުގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަ ވަނީ. އެގޮތުން އަޅުގަނޑުމެން ދައުލަތުގެ ބަޖެޓު ވަރަށް ބޮޑަށް އަދުލު އިންސާފު ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ އެ ދާއިރާއަށް ބޭނުން ވޭ. އަދި އެ ދާއިރާގެ މުސާރަޔާ އިނާޔަތްތައް އިތުރަށް ރަނގަޅު ކުރަން އެބަޖެހޭ. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ މި މަޖިލީހުން ކޮށްދޭނަން. ހަމަ އެއާއެއްކޮށް ރާއްޖެ އެންމެންނަށް ބޮޑެތި ބަދަލާ ގުޅޭ ކަންކަން ހިންގުމުގަ އެބޭފުޅުންނަށް ފަސޭހަވާނެ ގޮތްތައް އެ ނިޒާމްތައް އެކަށައަޅާ ފަސޭހައިން މަސައްކަތް ކުރެވޭނެ ގޮތްތަކާ މާހައުލެއް އެބޭފުޅުންނަށް އެބަޖެހޭ ފުރިހަމަ ކޮށްދޭން. އެ ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދިނީމާ އަޅުގަނޑުމެން ބޭނުންވާ ވަރުގެ ނަތީޖާ މިހާރަށްވުރެ ރަނގަޅަށް އެބޭފުޅުން ނެރެދޭނެ. ރަނގަޅު ރައްޔިތުން ބޭނުންވާ ވަރުގެ މިންގަނޑާ ކައިރިއަށް ވެސް އަދުލު އިންސާފު އޮތްކަމަކަށް ރައްޔިތުންނެއް ނުބުނޭ. އެހެން ނަމަވެސް މިކަންކަން ކުރުމުގަ ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަ ހުރި. އެ ގޮންޖެހުންތައް ހައްލުކޮށްދީ، އަދުލު އިންސާފު ދާއިރާއަކީ ވެސް މިހާރަށްވުރެ ބޮޑަށް ހުޅުވާލެވިގެން އޮތް ދާއިރާއަކަށް ވެގެން އެކަން ހައްލުވެގެން ދާނެ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. އަދުލު އިންސާފް ގާއިމު ކުރުމުގެ، އަދުލު އިންސާފް ހޯދާ ދިނުމުގެ ދާއިރާ އެއްގޮތަށް ދަންނަވާލާނަމަ، އަޅުގަނޑު ދަންނަވާނީ މިހާރުން މިހާރަށްވެސް އަދުލު އިންސާފް ގާއިމު ކުރުމުގެ ގާނޫނުގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ހުރި ވާހަކަ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ އެންމެ ކުދިކުދި ކުށްތަކުގަވެސް ހައްޔަރު ކުރެވޭ ފަރާތްތަކަށް އަދުލު އިންސާފް ލިބުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާންޖެހޭ. އަދި ވަރަށް ގިނަ ދުވަސްތައް ނަގާކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. ވަކިން ހާއްސަ ގޮތެއްގަ އެންމެ ކުދިކުދި ކުށްތައް، މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ، މި ތަންތާގަ ޕާކު ކުރުމާ މިކަހަލަ ކަންތައްތަކުގަވެސް ލިބޭ އަދަބުތަކަށް ބަލާ، ފުލުހުންގެ ފަރާތުން ކުރެވޭ ތަހުގީގުތަކަށްފަހު އެމީހަކަށް އިންސާފު ލިބެމުން އަންނަނީ ވަރަށް ލަހުން. އެހެންވީމާ އަޅުގަނޑު އުއްމީދު ކުރަން މި އަދުލު އިންސާފުގެ ގާނޫނަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިހާރުން މިހާރަށްވެސް ގެންނަން ޖެހޭ ކަމަށް. އިރާދަފުޅު ކުރެއްވިއްޔާ ތިޔަ ރައްޔިތުން އަޅުގަނޑު މި ގޮނޑިއަށް އިންތިހާބު ކުރައްވައިފިނަމަ އެ ގާނޫނަށް ގެންނަން ޖެހޭ ހެޔޮ ބަދަލުތައް ގެންނާނަން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލު ދަންނަވާލާނަން. ދެވަނަ ސުވާލު ވެސް ހަމަ މި ގުޅިން ނަގާނީ. ދެވަނަ ސުވާލަކީ، މި ދާއިރާގަ ޒުވާނުންނަށް އެކި ފުރުސަތުތައް ހުރި މިންވަރަކީ، ދާއިރާޔާ އެކަށީގެންވާ ވަރަށް ވުރެ މާ މަދު މިންވަރެއްކަމަށް ޒުވާނުން ދެކޭ. މިކަން ހައްލުކުރުމަށް މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން ކުރެއްވޭނެ އެއްވެސް ކަމެއް އެބަ އޮތްތޯ؟ އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. ހަނިމާދޫ ދާއިރާއަށް ބަލާނަމަ، އަޅުގަނޑު އުއްމީދު ކުރަން ހަނިމާދޫ އެއާޕޯޓު އިންޓަރނޭޝަނަލް ވެ ނިމިގެން ދާއިރު، ހަނިމާދޫގަ ދާއިރާގެ ޒުވާނުންނަށް، ހާއްސަކޮށް ދާއިރާގަ ހަތަރު ރަށް ހިމެނޭ ގޮތަށް ދާއިރާގަ ހުރިހާ ޒުވާނުންނަށް ވެސް ހަނިމާދޫގެ އެއާޕޯޓުން ވަޒީފާގެ ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަން މާ ގިނަ ދުވަސްތަކެއް ނުވެ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ނިމިގެން ދާނެ. ހަމަ އެއާއެކު ފަތުރުވެރިކަމުގެ ދާއިރާއިންނާ މަސްވެރިކަމުގެ ދާއިރާއިންނާ ހަނިމާދޫ އެއާޕޯޓުން ފަހި ފުރުސަތުތަކެއް ދާއިރާގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޒުވާނުންނަށް ބޭނުންވާ ފުރުސަތުތައް ހޯދުމަށްޓަކާ ކުޅިވަރު ކުޅޭނެ އިތުރު ތަންތަން އަޅުގަނޑުގެ ދާއިރާގަ ހުރިހާ ރަށެއްގަ ވެސް އެޅެމުން އެބަދޭ، އަޅާފަ އެބަހުރި. ހަނިމާދޫގަ ވެސް ޒުވާނުން ފުޓްބޯޅަ ކުޅޭނެ ދަނޑާ އިތުރު ކަންކަން އަޅުމެން މިދަނީ ކުރަމުން. ހަމަ އެއާއެކު ނައިވާދޫގަ ވެސް ހަމަ ވޮލީ ކޯޓާ، ފުޓްސަލް ދަނޑާ، ފުޓްބޯޅަ ދަނޑު އެޅުމުގެ މަސައްކަތް އަޅުމެން މިދަނީ ކުރަމުން. އަދި އޭގެ އިތުރަށް ފިނޭގަ ވެސް ހަމަ ފުޓްސަލް ދަނޑާ އަދި އެހެން ވެސް ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރުތައް ކުޅޭނެ ތަންތަން އަޅުމެން އެދަނީ. އަދި ހިރިމަރަދޫގަ ވެސް ހަމަ ފުޓްސަލް ދަނޑާ އަދި އެހެނިހެން ކަންތައް ކުރާނެ ގޮތް އަޅުމެން ބަޖެޓުގަ ކަނޑައެޅިފަ ވޭ. ހަނިމާދޫ އެއާޕޯޓަކީ ޒުވާނުންގެ އުއްމީދާ ގުޅިފައި އޮތް ކަމެއް. އެ އެއާޕޯޓު އެއީ އަޅުގަނޑުމެން އަޅާ އެއާޕޯޓެއް. އެ އެއާޕޯޓުން އިތުރު 300 ވަޒީފާ މިއަހަރު ނިމުމުގެ ކުރިން ހަމަޖެހިގެން ދާނެ. ޒުވާނުން ބޭނުންވާ ވަރަށް އިތުރު ވަޒީފާތައް ބޭނުންވާ ވަރަށް ވުރެސް އިތުރަށް ހ އަލިފް ހ ދާލު ށަވިޔަނީގެ ހުރިހާ ރައްޔިތުންނަށް ބޭނުންވާނެ ވަޒީފާތައް އެކަށައެޅިގެން އެދަނީ. އަޅުމެން ބޭނުންވިޔަކަސް އުއްމީދު ކުރިޔަސް ވަގުތަކުން ކަމެއް ނުވާނެ. އެކަންކަން ފުރިހަމަ ވެގެން ދިޔާމާ ޒުވާނުން އުފާވާނެ. ވަގުތު ހަމަވީ. މިހާ ހިސާބުން މިބުރުގެ ފަހު ސުވާލު، ތިންވަނަ ސުވާލު. ސުވާލަކީ، ކޮންމެ ސަރުކާރެއް ވެރިކަމާ ހަވާލުވާއިރުވެސް ބޮޑެތި ބިޔަ މަޝްރޫއުތައް އިއުލާން ކުރައްވާ. އެކި ސަރުކާރުތަކަށް މަޝްރޫއުތައް ނިންމިފަ ހުރި އެކި މިންވަރަށް. ގިނަ ސަރުކާރުތަކުން ހައްދަވާ ގޮތަކީ، ކުރީ ސަރުކާރުން ފަށާފައިވާ މަޝްރޫއުތައް ހުއްޓާލައްވަނީ ނުވަތަ އެ މަޝްރޫއުތަކަށް ބޮޑެތި ބަދަލުތައް ގެންނަވަނީ. ނުވަތަ އެ މަޝްރޫއު ދޫކޮށްލާފަ އަލުން އާ މަޝްރޫއެއް ފައްޓަވަނީ. މިހެން ހެއްދެވުމުން ރައްޔިތުންގެ ފައިސާއިން ބޮޑު އަދަދެއް ބޭކާރުވެގެންދޭ. މިކަން ހައްލުކުރަން މަޖިލީހުގެ ތެރެއިން އެޅުއްވޭނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ މި ސުވާލަށް އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. މިއަދު ހާލަތު އޮތްގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ވަޑައިގަންނަވާ ބޭފުޅަކު ވެވޭނެ ވައުދުތައް އެބަ ޖެހޭ މަޖިލީހުން ކަނޑައަޅަން. މުޅި ގައުމުގަ އެއާޕޯޓް އަޅަން އެބަ ޖެހޭ، ނޫނީ އެހެން ބޮޑެތި ކަންތައްތައް ކުރަން އެބަ ޖެހޭ. ކޮންމެ ރަށެއްގަވެސް އެ ރަށެއްގެ ބޭނުންވާ މީހުން ކަންތައް ކުރަން މި ޖެހެނީ. އެހެންނަމަވެސް، ރާއްޖެ އޮތް ގޮތުން ރާއްޖޭގެ ސަރަހައްދުތަކަށް ބަހާލައިގެން ކަންކަން ކުރެވެން މި ޖެހެނީ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ރިސޯސް ބޭނުންކޮށް، އެ ރިސޯސްތައް އެކި ހިސާބުތަކުގަ އެބަހުރި ބޭނުންވާ ވަރަށް ވުރެ ގިނައިން އުފެއްދިފަ. އެހެންވީމަ، ރައްޔިތުންގެ ފައިސާ ހަރަދު ކުރަން ޖެހެނީ މުޅި ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ ލިބޭ ގޮތަށް. އަދި ހަމަ ކުރީ ސަރުކާރުތަކުން ފެށިގެން އަންނަ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެން ނަމަވެސް، ހަނިމާދޫ އެއާޕޯޓަކީ ބޭރުގެ ފަންޑިންގ ކުރެވެމުންދާ މަސައްކަތަކަށް ވާތީ އެއާޕޯޓް ކުރިއަށް އެބަ ދޭ. އެނޫން އެއްވެސް ޕްރޮޖެކްޓެއް އަޅުގަނޑުގެ ދާއިރާގަ ކުރިއަށް ދާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެބަހުރި 90% ނިމިފަ، 70% ނިމިފަ، 50% ނިމިފަ ހުރި ކަންކަން. އަދި އިތުރަށް ކުރަން ފަށަން ވެފަ ހުރި ކަންތައްތައް. އެއްވެސް ކަމެއް ކުރިއަކަށް ނުދޭ. ދާންޖެހޭނެ ކުރިއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ސަރުކާރުން ހިންގާ ބޮޑެތި ޕްރޮޖެކްޓުތައް ނުވަތަ ސަރުކާރުން ހިންގާ އެކި އެކި މަޝްރޫއުތައް ހުއްޓާލުމުން ޖެހިގެން އަންނަ ސަރުކާރުން އެކަންކަން ނުކުރާ ވާހަކަ އަޅުގަނޑުމެން މި ދެއްކެނީ. ދެއްކޭއިރުގަ މިދިޔަ ސަރުކާރުން ހަނިމާދޫގަ ހޮސްޕިޓަލެއް ގާއިމުކުރުމުގެ މަސައްކަތް ފެށި. ނަމަވެސް، އެ މަސައްކަތަކީ ކިހިނެއް ހަވާލުކުރި މަސައްކަތެއް ކަމެއް ވެސް އަދިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަށް ވަނީ ސާފު ނުވެ. ހަނިމާދޫގަ އެބަހުރި މީގަ 10 އަހަރު ކުރިން އަޅަން ފަށާފަ ނުނިމި ހުރި ހައުސިން ޔުނިޓުތަކެއް. އެ މަޝްރޫއަށް ވީ ގޮތެއް ނޭނގެ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފާ ގޮތުން ވެއްޖާ އެ މަޝްރޫއު ވެސް ބަޔަކާ ހަވާލު ކުރެވި، އޭގެ އެޑްވާންސް ފައިސާ ވަނީ އެފަރާތާ ހަވާލު ކުރެވިފަ. އެހެންވީމަ، މިހެން ހުރި ކަންތައްތައް އެބަހުރި، މި ކަންތައްތައް ހައްލު ކުރެވޭނީ އަޅުގަނޑު ދަންނަވާނީ އިރާދަފުޅު ކުރެއްވިއްޔާ މި ޑޮކްޓަރ މުއިއްޒުގެ މި ސަރުކާރުންނޭ. ޝުކުރިއްޔާ. މިއާ ހިސާބުން ދެވަނަ ބުރުގެ ތިން ސުވާލުވެސް ދަންނަވާ މި ނިމުނީ. ދެން މިއޮތީ ފަހުބަސް. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުމެން ނަގާފަވާ ގުރުއަތުގެ ތަރުތީބު. ފަހުބަސް ވިދާޅުވުމަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. އަޅުގަނޑު މިއަދު ދެވަނަ ދައުރަކަށް ކުރިމަތިލާގެން މި ދާއިރާއަށް ނިކުމެ ހުރީ ހިތުގެ ހިތްހަމަޖެހުމާއެކު، ރައްޔިތުންގެ ތާއީދާއެކު. އަޅުގަނޑު މިއަދު އުފާކުރަނީ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް ރަނގަޅު ޚިދުމަތްތަކެއް ކޮށްދީފަ ނިކުމެ ހުރެވުނީމަ. ވަޒީފާގެ މިނިވަންކަން ރައްޔިތުންނަށް ފުރިހަމައިން އޮންނާނެ. މިދިޔަ 5 އަހަރު ތެރޭގަ އެއްވެސް ރައްޔިތަކަށް ވަޒީފާގެ ބިރުދެއްކުމެއް ނޯންނާނެ، ވަޒީފާއިން ވަކިކުރެވިފައެއް ނުވާނެ. ހަމައެއާއެކު ހުރިހާ ރަށެއްގެ ހަނިމާދޫ، ފިނޭ، ނާވާދޫ، ހިރިމަރަދޫ މިރަށްރަށުގެ އިޤްތިޞާދު ވަނީ ދެގުނަ ކުރެވިފަ. ކަރަންޓުގެ ވިއުގަތައް ވަނީ އާ ކުރެވިފަ. ރައްޔިތުންނަށް ބޭނުންވާނެ އެތައް ޚިދުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ވަނީ ކޮށްދެވިފަ. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވަރަށް ބޮޑަށް ފަޚުރުވެރިވަން ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އެބޭފުޅުންނަށް ކޮށްދެވިފަ ހުރި ޚިދުމަތްތަކަށް. ވޭތުވެދިޔަ 50 އަހަރެއް ނޫން، 100 އަހަރު ތެރޭގަވެސް ހަނިމާދޫ ދާއިރާގެ ރަށްރަށަށް ވެފަ ހުރި ކަންތައްތަކަކީ މީގެ ކުރިން ވެފަ ހުރި ކަންތަކެއް ނޫން. ހަމައެކަނި 5 އަހަރު ތެރޭގަ. ތެދުފުޅެއް ހައުސިން ޔުނިޓް ހަނިމާދޫގަ ނޭޅި ހުރި، ނޭޅި ހުންނަން ދިމާވި ސަބަބަކީ އޭރު އެ ހައުސިން ޔުނިޓްތައް އަޅަން ހަވާލުކުރި ކޮންޓްރެކްޓަރު ކޮންޓްރެކްޓް ކެންސަލް ކޮށްލީ. އަޅުގަނޑުގެ އިދިކޮޅު ކެންޑިޑޭޓް ތާއީދުކުރާ ޕާޓީން އެކަން ކުރީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ހައުސިން ޔުނިޓް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޔަކާ ހަވާލު ކުރިން. އެ ބިޑިން ޕްރޮސެސްގެ މައްސަލައެއް އޮތް ކަމަށް ބުނެ އެބޭފުޅުން ކޯޓަށް ގޮސްގެން އެ މައްސަލަ އޮތީ ކޯޓުގަ ތާށިވެފަ. އަޅުގަނޑުމެން ކުރާނަން މަސައްކަތް ކޮވިޑުގެ ހާލަތާ އެއްކޮށް ވެސް އަޅުގަނޑުގެ މެމްބަރުކަމުގަ އަޅުގަނޑުގެ ދާއިރާއިން އައި ތަރައްގީއެއް އިތުރަކަށް ހޯދިފަ އެއްވެސް މީ ވަގުތު ހަމަވެ. ދެން މި ފުރުސަތު އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އެންމެން ވެސް މިއަދު ގަބޫލުކުރާނެ ހަގީގަތެއް، ދާއިރާގެ ތަރައްގީއަށްޓަކާ ކޮށްދޭ ކަންތައްތައް ކޮށްދެވޭނީ ސަރުކާރު ފަޅީގަ ހުންނަ ކެންޑިޑޭޓަކަށް. މީ އަޅުގަނޑުމެން މީގަ ކުރީގަ ވެސް ދެބަހެއް ނުވެ ދައްކާފަ ހުރި ވާހަކަ. އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ ތި އެންމެހާ ބޭފުޅުންނަށް މިއަދު ސަރުކާރުގެ ކެންޑިޑޭޓަކީ ކެންޑިޑޭޓް ނަމްބަރު 2 އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ ދާއިރާގެ ރައްޔިތުންނަށް މި ސަރުކާރުން ވެފާވާ ވައުދުތައް. މި ސަރުކާރުން ވެފާވާ ވައުދުތައް ފުއްދާ ދިނުމަށްޓަކާ އަޅުގަނޑު ތިޔަބޭފުޅުން މި މަޖިލީހަށް އިންތިހާބު ކޮށްދެއްވާފި ނަމަ، 24 ގަޑިއިރު ވާންދެން އަޅުގަނޑު އެ މަސައްކަތުގަ ދެމިހުންނާނަން. ދާއިރާގެ ރައްޔިތުންނަށް ވެފާ އެބަހުރި މި ސަރުކާރުން ވަރަށް މުހިއްމު ވައުދުތައް. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ މިފަހަރު ތިޔަ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ވެސް ދާއިރާގެ ތަރައްގީއަށް ބޭނުންވާ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް، އެ މަޝްރޫއުތައް ނިންމުމަށްޓަކާ ސަރުކާރުގެ ކެންޑިޑޭޓަށް ވޯޓު ދެއްވުން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް ބަހުސްގަ ބައިވެރިވެވަޑައިގަތުމަށް މި ވަޑައިގެންނެވި ކަމަށްޓަކާ. އަޅުމެން ހަމަ މި ދެ ކެންޑިޑޭޓުންނަށް ވެސް ކާމިޔާބަށް އެދެން. މިހާ ހިސާބުން ހަނިމާދޫ ދާއިރާގެ ބަހުސް ނިމުނީ. ދެން އޮންނާނީ ނޮޅިވަރަމް ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިރޭ 10 ގަޑި 30ގަ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.